섬이 된 사람. 김도영. 허기진 새벽이 내륙 깊숙이 닻을 내리면 섬이 된 사람은 날개를 갖는다. 물 빠진 갯벌에 새들이 써놓은 상형 문자처럼 섬과 섬 사이 펼쳐놓은 물빛 문장은 사뭇 가지런하다. 철새의 발자국은 미지로 흐르고 사람의 발자국은 요람으로 흘러 그들만의 보이지 않는 숨소리를 갯벌에 새겨놓는다. 정갈한 바다 이야기를 끌어올려 섬 짓는 사람들. 비릿한 하루를 무릎으로 퍼올리다 흥건해진 그리움을 별, 꽃, 바람으로 술을 넣으며 백고동 소리 엮어 해당화 가지에 걸어두고 하늘과 땅을 발화시켜 온전히 살아내는 섬. 그곳에는 파도를 깎아 만든 바다의 연대기가 너울거리고 갈매기 한 마리 모래알 침상에 누워 찬란한 구도에 서사시를 읽는다.